హాయ్ అండి, గుడ్ మార్నింగ్ అందరికీ. సాయిరామ్. ఈరోజు నేను ఒక హెల్త్ టిప్ చూపిస్తున్నానండి. సో చిన్నపిల్లలకు కానీ పెద్దవాళ్ళకి కానీ అలర్జీ ఉంటాయి. సో తుమ్ములు రావడము, జలుబు, కోల్డ్, కాఫ్ ఉంటాయి, గొంతు నొప్పి అలాంటివన్నీ ఉంటాయి కదా, వాటి కోసం అండి ఇది వచ్చి దీన్ని మూసాంబరం అంటారు. సో ఇది మనం ఇలా ప్యాకెట్లో వస్తుందండి, 30 రూపీస్. ఇక్కడైతే 30 రూపీస్ అండి ప్యాకెట్. సో ఇలా నేను ఒకటి తీసుకున్నాను. సో ఇలా ఇది బాగా దంచుకోవాలి, బాగా నున్నగా ఇట్లా దంచుకోవాలి. ఇట్లా బాగా దంచుకోవాలి. బాగా దంచుకోవాలండి. ఇది వేస్తే పిల్లలకి దగ్గు, జలుబు అంతా తగ్గిపోతుందండి. సో ఇది ఇలా బాగా నున్నగా నూరుకోవాలి. ట్రై చేయండి, చాలా బాగా వర్క్ చేస్తుంది చిన్నపిల్లలకి కానీ పెద్దవాళ్ళకి కానీ. ట్యాబ్లెట్స్, యాంటీబయాటిక్స్ యూజ్ చేయకోకుండా. సో ఇదిగోండి, ఇలా నున్నగా నూరుకోవాలి. సో ఇప్పుడు ఇందులో మనము కొంచెం ఒక డ్రాప్ వాటర్ వేసుకోవాలండి, ఎక్కువ వేసుకోకూడదు. ఎక్కువ వేసుకుంటే ట్యాబ్లెట్స్ రావన్నమాట. సో కొంచెం లైట్గా వాటర్ వేసుకొని నూరుకోవాలి మళ్ళీ. సో ట్యాబ్లెట్స్ కన్సిస్టెన్సీ వస్తుంది. ఇలాగంటే గట్టిగా అవుతుందండి. ఇదిగోండి, ఇలా క్లీన్ ప్లేట్ తీసుకోవాలి. సో ఇలా ముద్దగా వస్తుంది. సో ఇప్పుడు దీన్ని మనం ఇలాగ ట్యాబ్లెట్ లాగా చేసుకోవాలి. ఇలాగ చేసుకోవాలి రౌండ్గా. సో ఇలాగ మనం ప్లేట్లో వేసుకొని పెట్టుకోవాలి. సో ఇవి కొంచెం డ్రై అవుతాయండి ఫ్యాన్ కింద పెడితే. సో ఎండ కింద పెట్టచ్చు కానీ ఎక్కువసేపు పెట్టకూడదు, ఒక 10 మినిట్స్ పెడితే గట్టిగా అవుతాయి. సో ఇలాగ కన్సిస్టెన్సీ ఇలాగ రౌండ్గా ట్యాబ్లెట్ లాగా వచ్చేలాగా చేసుకోవాలి. ఇవి బాక్స్లో కూడా స్టోర్ చేసుకొని పెట్టుకోవచ్చు మనము. చిన్నపిల్లలకి మార్నింగ్ లేస్తూనే ఒకటి ఇచ్చి వేడి నీళ్ళు ఇవ్వాలండి, వామ్ వాటర్తో ఇవ్వాలి వాళ్ళకి. తర్వాత ఈవినింగ్ ఇవ్వాలి. పెద్దవాళ్ళు కూడా వేసుకోవచ్చండి. అలర్జీ కానీ తుమ్ములు, దగ్గులు ఇట్లాంటివి ఉన్నా తగ్గిపోతుందండి. సో వాళ్ళకి రిలీఫ్ వస్తుంది. సో నాకు కొంచెం నోస్ బ్లాకింగ్ ప్రాబ్లం ఉందండి. తర్వాత బాబు కొంచెం జలుబు చేస్తూ ఉంటుంది. సో నేను ఎప్పుడూ మెడిసిన్స్ తీసుకొని ఇదే వాడతాను. సో ఇది వాడితే నాకు గొంతు నొప్పి కానీ తర్వాత ఇట్లా నోస్ బ్లాకింగ్ కానీ ఇట్లాంటివి ఏం సమస్యలు రాలేదు. సో నేను పోయేంత వరకు వేసుకుంటూనే ఉంటానండి ట్యాబ్లెట్స్. ఆయుర్వేదిక్ కాబట్టి ఏం సైడ్ ఎఫెక్ట్స్ ఏమి ఉండవండి దీని నుంచి. సో ట్రై చేయండి. సో మెడిసిన్స్, ఇంగ్లీష్ మెడిసిన్స్, యాంటీబయాటిక్స్ ఇవన్నీ చిన్నపిల్లలకి మంచిది కాదండి. సో వాళ్ళు ఎలా ఫీల్ అవుతారంటే కొంచెం కడుపులో మంట, సో స్టమక్ ప్రాబ్లమ్స్ అన్నీ వస్తాయి. తర్వాత కొంచెం జలుబు, దగ్గు ట్యాబ్లెట్స్ వేస్తే కొంచెం నిద్ర రావడము, సో ఇలాంటి సైడ్ ఎఫెక్ట్స్ అన్నీ ఉంటాయి. సో న్యాచురల్గానే పోగొట్టడానికి ట్రై చేసుకోవాలి మనము. సో ఇది ఇవ్వండి, తగ్గిపోతుంది. సో అప్పుడే తేడా తెలుస్తుంది. నైట్ టైం మాత్రం ఇవ్వకండి చిన్నపిల్లలకి. సో ఎందుకంటే గల్ల అంతా ఉంటుంది కదా, అదంతా కక్కుతారనమాట గల్ల. సో మార్నింగ్, ఈవినింగ్ మాత్రమే గోరువెచ్చటి నీళ్ళతో ఇవ్వండి. కొంచెం తినడానికి స్మెల్ వస్తుందని గొంతులో వేసేసి నీళ్ళు తాగేసేయాలి. చిన్న గుళికల్లా ఇస్తే. సో అన్నీ ఇలాగ చేసుకొని ప్లేట్లో పెట్టుకోవాలి. సో ఇలాగండి మూసాంబరం ఇది.
సో ట్రై చేయండి. సో ఇది మనకి చాలా వర్క్ అవుతుంది. సో ఎందుకంటే నేనే సొంతంగా ట్రై చేశాను కాబట్టి నేను చెప్తున్నాను. ఓకే అండి, సపోర్ట్ చేయండి. హ్యావ్ ఏ నైస్ డే. ఇదిగోండి ట్యాబ్లెట్స్. సో చెప్పాను కదండి యూజెస్ ఎలా వాడాలో. సో డ్రై అయిపోయాయి, అప్పుడే చేశాను. సో మా బాబు వస్తే మార్నింగ్ నైట్ ఇస్తానండి. సో వేసుకుంటాడు వామ్ వాటర్తో. సో జలుబు దగ్గు ఇట్లాంటివన్నీ తగ్గిపోతాయి. అలర్జీ ఉండేది కూడా తగ్గిపోతుందండి. సో ముసాంబరం అండి దీని పేరు. సో ఎనీ ఆయుర్వేదిక్ షాప్లో ఎక్కడైనా దొరుకుతుంది. సో థ్యాంక్ యూ అండి. హ్యావ్ ఏ నైస్ డే.